ముఖ్య ఉద్దేశం రైతు లాభసాటిగా ఉండాలని చెప్పి దాంట్లో తప్పులంటే ఈ రోజు కూడా ప్రభుత్వం సెంట్రల్ గవర్నమెంట్ కూడా ఏం చెప్తుంది అంటే మీకు ఏవైతే అభ్యంతరాలు ఉన్నాయో అవి చెప్పండి, మీరు దాని గురించి ఖచ్చితంగా దాన్ని అడ్రస్ చేస్తామని చెప్పారు. దాని ప్రకారం మీరు చూసుకుంటే ఖచ్చితంగా ఏ ప్రభుత్వం అయినా సరే రైతుకి లాభం వచ్చి రైతుకు నష్టం వచ్చే పనిని ఎవరు కూడా తీసుకెళ్ళడానికి ముందుగా లేరు. దాంతో భారతీయ జనతా పార్టీ అక్కడున్న కేంద్ర ప్రభుత్వం కూడా దాన్ని అదే దృష్టితో చూస్తుంది, మనస్ఫూర్తిగా నమ్ముతున్నాం. అదే దాంట్లో భాగంగానే వారు మీరు ఏవైతే అభ్యంతరాలు ఉన్నాయో వాటి చెప్పండి, మేము అభ్యంతరాలు మేము యాడ్ చేసుకుంటాం బిల్లు అని చెప్తాం. ఏదండి అంటే ముఖ్యంగా కేంద్ర బిల్లు గురించి అది కేంద్ర స్థాయిలో జరుగుతుంది కాబట్టి అది మన రాష్ట్ర స్థాయిగా మనకు వచ్చినప్పుడు ఖచ్చితంగా దాన్ని పరిశీలిస్తాం, ఎలా చూస్తాం. దానికంటే ముందుగా ఈ రోజు తుఫాన్ వచ్చి మూడోసారి తుఫాన్ వచ్చి జరిగిపోతున్నప్పుడు ముందస్తు కార్యక్రమం ఇది కాబట్టి మేము దీని మీద దృష్టి పెడతాం. థ్యాంక్ యూ సార్. అనౌన్స్ చేశారండి కదా, పొద్దున్న అనౌన్స్ చేశారు. ఇది నేను సినిమాలో రాకముందు నుంచి రజనీకాంత్ గారు పాలిటిక్స్ లోకి రావాలి అని చెప్పి చాలా మాట ఉంది. ఆయన ఎప్పుడు ప్రత్యక్షంగా రాజకీయాల్లోకి రానప్పటికీ పరోక్షంగా ఎప్పుడు రాజకీయం తాలూకు ఆ పరిసరాల్లోనే ఉన్నారు. ఆయన పరోక్షంగా ఒకసారి ఆయనకి డిఎంకేకి గెలిపించండి అని చెప్పి ఆ టైంలో చెప్పడం. ఖచ్చితంగా ఆయన రావడాన్ని మనం ఎవరైనా సరే కొత్త వ్యక్తి వస్తున్నప్పుడు ఒక బలమైన ఆలోచనతో వస్తున్నప్పుడు అంత విపరీతమైన అభిమాన బలం ఉండి ఆయన కోరుకునే వ్యక్తుల సమూహం ఉన్నప్పుడు ఖచ్చితంగా అది మంచిగా జరుగుతుందని నేను కోరుకుంటాను. అలాంటిది వాళ్ళందరూ విజయవంతం కావాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. అంటే అసలు అలాంటిది ఏం లేదండి. మొన్న కూడా ఆ మధ్యన నేను ఢిల్లీలో ఉన్నప్పుడు కూడా విన్నాను. ఆ మధ్యన నడ్డా గారు జీహెచ్ఎంసీ ఎలక్షన్ ముందు ఫ్యూ డేస్ ముందు మాకు ఎన్డీఏ పార్ట్నర్స్ అందరితో ఒక్కొక్కరితో మీటింగ్ జరుగుతుంది. దాంట్లో భాగంగా నన్ను కూడా పిలుస్తున్నప్పుడు ముఖ్యంగా చిత్తూరు సీటు గురించి నేను వెళ్తుంటే నేను ఇక్కడే మన టీవీలో తిరుపతిలో న్యూస్ వస్తాం మన వాళ్ళు చెప్తా ఉంటే ఒకటే అనుకోవచ్చు, ఎప్పుడు కూడా వీ హ్యావ్ అబ్సల్యూట్ చాలా స్పష్టమైన క్లారిటీ ఉంది మాకు. దానికి ఏంటంటే మాకు కూడా సంబంధించి ఇద్దరు ముగ్గురు దాదాపు ముగ్గురు అభ్యర్థులు మా తరపున ఉన్నారు. వారిని ఎలా ఈ తిరుపతి ఉప ఎన్నికలకు సంబంధించి సో ఆ ప్రాసెస్ నడుస్తూ ఉంది. అలాగే మేమేమి నిర్ణయించుకున్నామంటే అందరం కూర్చొని ఒక జాయింట్ కమిటీ పెట్టి జాయింట్ కమిటీ సిఫార్సుల మేరకు నిజంగా బాగుంది, జనసేనకు బాగుంటుందంటే జనసేన చేస్తుంది, లేదంటే భారతీయ జనతా పార్టీకి బాగుంటుంది, ఇవన్నీ ఒక సమగ్రంగా జాయింట్ కమిటీ సంపూర్ణంగా కూర్చొని ఎలా చేస్తే బాగుంటుంది, ఎలా చేస్తే ప్రభావితంగా చేయగలం వీటన్నిటిని ఆలోచించే ముందుకెళ్తాం తప్ప అందుకని మీరు చూస్తే తర్వాత ఎవరు కూడా దాన్ని డిక్లేర్ చేయలేదు. భారతీయ జనతా పార్టీ కూడా ఎవరు డిక్లేర్ చేయలేదు. అది ఎవరైనా డిక్లేర్ చేస్తే కేంద్ర స్థాయి నాయకత్వం నుంచి ఖచ్చితంగా డిక్లేర్ చేస్తారు. అది మేమందరం కూర్చొని మాట్లాడుకొని ఒక సమగ్రమైన నిర్ణయం తీసుకుంటాం తప్ప అది ఇండివిజువల్ కూర్చొని త్యాగాలు చేయడాలు ఏమి లేవు. అలా ప్రతిదీ త్యాగం అనుకుంటే ఎట్లా, ఇది కలిసి పనిచేస్తాం అనుకున్నప్పుడు దానిని అందరం కలిసి సమగ్రంగా కూర్చొని నిర్ణయం తీసుకుంటాం. ఎవరికండి? అవునండి, ఖచ్చితంగా 150 కోట్లు ఒక్కొక్క ఈ ప్రశ్న అందరినీ అడగాలి. మీరు ప్రతి ప్రజాప్రతినిధిని అడగండి. నా వంతు కృషి నేను చేసుకుంటూ వెళ్తాం, ఖచ్చితంగా చేస్తాం. అలాగే మనందరం ట్యాక్సులు కట్టింది ప్రభుత్వానికి కడుతున్నాం, ప్రభుత్వం ఎక్స్చెకర్లు ప్రభుత్వ ఖజానాకి వెళ్తున్నాం. ముందస్తు బాధ్యత మొన్న కూడా అదే చెప్పాను. విరాళం అనేది నేను స్పందించి ఇష్టంతో ఇస్తాం. నాకేదో డబ్బు ఇస్తున్నానంటే ఏదో నాకు దానివల్ల గుర్తింపు ఓట్ల కోసం నిజంగా స్పందించి ఇస్తాం. అలాగే ఎక్స్ ఆర్మీ వాళ్ళకి ఇచ్చాం, సైనిక్ బోర్డుకి ఇచ్చాం, స్పందించి ఇస్తాం. అంతేగాని ఇదేదో కూర్చోబెట్టి కోవిడ్ నేను ఒకడైనా సంపాదించాను. ప్రతి ఒక్కరు ఎవరి స్థాయిల్లో 1000 రూపాయలు సంపాదించేవాళ్ళు ₹1 ఇవ్వచ్చు. అలాగే 150 కోట్లు 300 కోట్లు లేదంటే 200 కోట్లు పెట్టి రాజ్యసభ సీట్లు కొనుక్కునే వాళ్ళు కూడా ఇవ్వచ్చు. సో మీరు ఈ ప్రశ్న మీ ఆలోచన ధార మీరు అడిగిన ప్రశ్న ఇది ఖచ్చితంగా అందరూ కూడా దీన్ని ఆలోచించి తీరాలి. కేవలం పవన్ కళ్యాణ్ ఒక్కడికే కాదు ఈ ప్రశ్న, మీరు ప్రతి ప్రజాప్రతినిధికి కూడా మీరు, ఎందుకంటే మీరు ఒక ఎమ్మెల్యే ఎన్నికలకి 30 కోట్లు 40 కోట్లు 150 కోట్లు ఖర్చు పెట్టగలుగుతున్నప్పుడు ఇలాంటి పరిస్థితుల్లో మీరు ఎంత ఇవ్వబోతున్నారు వ్యక్తిగతంగా? అందరూ డబ్బున్న వ్యక్తులే కదా, ఎంతో కొంత వాళ్ళు
ప్రభుత్వ ఖజానా నుంచి ఇప్పించడం కాదు. అందరి ట్యాక్సులు అందరి శ్రమతోటి ఉమ్మడి శ్రమతోటి డబ్బులు కలెక్ట్ చేస్తే ఆ డబ్బులు ఇప్పించడం కాదు. మీరు కనీసం మీరు ఎంత ఇస్తారు అది కూడా మీరు ప్రశ్న వేస్తే ఖచ్చితంగా అది బాగుంటుందని మనస్ఫూర్తి తెలియజేసుకుంటారు.